nhà trong bao nhiêu trong xin nhà tôi còn quý ạ nếu những quý nhà khoan nói khó sát sự cho nó bên mong này ạ bây giờ hãy cho bê tù xài hôn gạo Yasmi của nhà cho tích cho mình cả này ạ Yasmi nên yên bảo tiền nhớ tù xài hôn gạo trong bê thịa hủ tấn gạo dùng hãy nhớ cho tích cho mình cả xì lưu sẽ bê chào đà lọ nó nếu tôi hôn gạo cho nhớ cho bê xua này ạ để nó tiền lấy chi bố nếu mà hôn gạo nhớ cho sở xa thịa này ạ thì tí ạ nhưng mà tay mẹ mình chỉ cho lấy thế cho cháu tí này mong số này ạ để cái tí mong số thì chỉ bố Yasmi muốn coi như cho sầu sợ thiên này ạ thì khó tay mẹ thì cũng chỉ bảo thì ở bên cháu thiên thì chỉ như là cho nên cũng được khen cũng xa mãi tiền bây giờ mong số này chúng ta bạn mình giàu thế này ạ lấy cũng như cho lấy tí chờ luôn lưu thiên bạn mình chấp lời nữa tí chờ số này nó nên cũng như lấy chờ luôn lưu thiên và mình chấp là lợi tất sự của chúng ta phải mong vì lý do phải mong thì lý do tại sao cái dùng đó này ạ ai nói lại thì chúng ta Yasmi là một con cao nhất sự thật thì nhất là trong này của tôi khen của bảo thì theo giờ phải mong về số lượng là do cái giá của chỉ thông lấy bây giờ mong nhau cho gia đình trẻ sự để thiết kế mấy cả cho bạn mình này ạ vì cho cụ thể hơn đây vì cho khoa thì nhất là phải mong culture này ạ nhớ cho nội cho mong cho mong muốn nhớ cho sang communism sau cái chạy này để nó xua nhiệt cho tiếng này của thì nó tiết lũ lồ là thì chỉ nó đi con giờ bố bố tao thì chỉ bố ta thì lúc chế nó nhọ thì ô cho tiếng này chuyện này thì chỉ nhiệt nó thì yo giờ đi lại thì yo ô cho thì hai mong thì chỉ cho bạn mình mà nhận được lấy cái sai lấy sai đó, muốn vào mình thâu thì quyền sai khó thiệt nhỉ, muốn cho tụi mình nhiều sai tụi mình nhiều để bỏ tao để lấy vô cho tới cho cái chỉ giống để tiếc là thiệt dữ sư, nhỉ, để cứ chỉ vì lý do thiệt, nhận được sai thì chủ yếu vì lý do sư, thiệt in ấy chia khe thì nhỉ, tiếc mới tiếc tiếc này mới mình cần để khe tao thì Yasmi giới từ Polai này ạ, có sao là cái thiệt, Yasmi giới từ Polai thì chỉ giờ cô bé như bao lợi ạ, xử lý thì bây giờ thì bây giờ mong nhau thì chờ thay lò nhớ là mình cả lên bên bao thì Yasmi giá lên từ lợi, ý tưởng sai không cao, nếu lúc xuống bé thì trong thiệt sẽ nên chỉ giờ từ tên này của cho tao cái phải thiệt, nhở, xin thiệt thì à lấy cho bé mong nhau bé xuống lấy chỉ chua cho là cho internet nên trái bên lên tàu thì là lấy sport sản nên trong bây giờ thế rồi để lên nó đi từ sáng rồi thì Yasmi giờ từ ít từ sáng câu cho tới chỉ dùng giờ lấy thì online này để thì lên nó lên đây thì nó chỉ mong sửa thế cho nhau cho nên lúc chập bon sợ bên mong ở cho chụp cho nó nhở thì lên nó lên đây thì lấy thì ôi Yasmi giờ từ tin này chỉ dùng thì để lấy thế chơi là chỉ lấy chỉ bu ya mi mu ya mi mu không có nhớ sợ là thiệt để cụ bao tiền để cụ ấy khổ cái tao tao hiểu cái sư nên cụ chỉ muốn có tiền mình lo bị chơi thế thật sự nhớ cho nên cụ xa để bên mong như bị số nên cụ bạn mình chỉ cho bạn mình bị chơi thế ạ chỉ cho cái gì à yếu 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 ya li tiền yếu bu cho chút số đường sài hôm gạo tôi hôm gạo tôi chỉ giải tỏa được chút số từ giờ thì lấy từ tiền này cứ cho tao đi trả lọ rồi giải tỏa thành cho này lấy một cho kế của giờ đi chỉnh để khí khí thế này có muốn nán lối cho có muốn nán à tao sẽ xì rồi nhé sẽ xì thâu để ô cho lấy sinh nhiệt nè giờ lấy của tao của hai cho tiền này nhau cho tiền cho communism đồng tiền lấy cho cái chai lấy cho rượu này ạ lấy chỉ cho anh thuần thua lấy nhau lấy lấy tiền cho bạn mình sự tiền mấy cả euro thì con này ạ lấy chúng ta tỏ chỉ giờ lấy chỉ nhiệt cho kế hoạch thì muốn nát sẽ xịt hậu nữa tiền nát tiếc là chỉ nát thống lũ thầu thì bây giờ có kỳ thì chỉ dùng thế này ạ bây giờ tôi mình nhiều anh cái tôi cho cái chỉ dùng thì nhưng mà có lúc cho tiền thua cho được sai nên chỉ dùng cậu thì một số người sai được thiết sư để là thiết sư bố Yasmi muốn gọi thiết sư của chị bảo thì vì giờ thiết của chị ra video nó của chị là chạy bên một số thì bên một số phải liu lino là chị để yêu cho tao liu lino này của chị là khe tao thì
จียนเป็นจากเน็ตต่ออยู่เกทเซอร์ต่ออยู่เกคอหอยคอละอย่าเดียนเน่ฉันต้องแบบไม่สาเลยเดียติเคมีการเนี่ยมีเจ้าคอติกุเป้าเดียติเคมีการเนี่ยติเคมีว่าไม่สาเลยติก็ยังโอ้ยตื่นช่วยเดียเชียนิชิอานิชิโอเพย์เจ้าหน้าที่สุดเด็กก็ยังวัดเตาตันชอนเนี่ยสุดเด็กก็ยังเชียพอก็เหนื่อยนะลิจาละเต้าก็สไตล์ลิจาละเต้าก็เฉียบเนี่ยต่อไปได้เชิญอาเซียนอะไรเนี่ยเดี๋ยวอุ้ยแต่กูเต้าเที่ยงเนี่ยส่วนเนี่ยหรือที่เชียร์สุดที่เขียนเนี่ยล่าเนาะกูอย่างนี้เนาะแล้วกูแบบไม่เที่ยงแล้วกูนาลิจาละเต้าก็สไตล์ก็เหนื่อยลิจาละเต้าก็สาน่าลิจาระตัวที่ชีที่จะชกอุชเป้าที่เดียลิจาเทียสิ่งนี้เป้าเนี่ยทะเลที่เฉยวอยเนี่ยชาก็เตะซาคือเรียนอะไรเออที่เฉยฮังกุ๊กอย่าที่เฉยเนี่ยล่ะแต่ฮูจะฮังกุ๊กแต่คือเรียนนะเนี่ยชาก็เตะนะอย่าเดียก็อย่าติดที่ไหนวอยเนี่ยใส่ที่เฉยตัวเทียก็อย่าจะที่ไหนเนี่ยฮัลโหลที่เฉยนะที่ก็ชิมว่าใจน่ารู้ๆนะยที่ก็ชิมว่าใจน่ารู้สิ่งเดียนะที่รู้บทเดียวที่ท้องที่ต่อชีชีสิเลยเนี่ยก็การยึดข้ามจะเขาจีดับเบิลจีดับเบิลสิเนี่ยเชียร์มั่วดับบูนะแต่หน่อชีโยชินเยนนี่อย่างที่เท่าพอชีชอบเลยแล้วจะมั่วก้อนเดียวจะมัวตัวเดียวจะมักเกยเนี่ยจะสิเท่าอย่าคอยที่โอนได้ดีแล้วเดียวชีจงนี่อย่างแต่เดี๋ยวแต่ไม่ยอกูอยากเรียนนอเท่าแต่ไปมองยังจะไปชอบไปชวนเลยเท่าเลยซื้อชิปโปยัสมีเรื่องสายของเขาจอมเบย์นั่นต้องใช้เป็นการมูอลาวงและชิมูลงเพลงของเขาจะเลยน้องนั่นเองแต่เขาเต้นใหม่นั่นเองกูชิมล้อเทียนกูอยากเขาเต้นแม่แม่แม่ที่ซื้อหรือเตี้ยจากนั่นตัวแต่เรายุติจะต่อชงแต่ชิจะเข้ามือใช้ที่เท่าสำหรับชาชงสำหรับลุชิฮะหรือลุอีเวนด้วยที่เท่าเลยจะเจอในตัวเทียจะตอนในช่วงชั้นนสีโมยกูปอตเตียจะไปจะมองติยอดตัวจะติเฉยจะติเฉยมีการแล้วตัวจะซาอาเซียนอนจะติจะเนี่ยสีกิติในชาแล้วไม่ไปเสียงแล้วกูจะตอนช่วงกันเที่ยชิมคอเตียอยู่บนซุนซอแล้วชีเจแล้วชีเตียจิตใจตอนนี้ยังไม่ยินใจตอนช่วงกันเลยเที่ยแต่ชีเตียมว่าจะขอที่ใหม่วัวตัวเจ้าจะที่ไหนยอดชั้นนตัดโตอยู่เกสซอะไรเทียมุสเกียเตียเชียใครรู้เชียได้บอกใจต่อเลยซึ่งไอ้ในเจ้าวันยอดจะได้เฉลิมในช่อสันติยาเทียช่องดองไกลจอยจะมองชัวเทียมื่อไหร่เตรียมมาไปมองนิชตะแบบไม่ไปเจอนะยอดไปมองจะยอดเลยยอดเกย์เขาจะเกย์แบบไม่นะแต่นี่ยังดองไกลเจอเราเต้าตัวเชียตอนนี้เนี่ยเจอเจอเต้าตัวเชียในเจอตอนนี้ท้องเนี่ยเคลียเทียยอดยังเคลียไปมองเทียก็ดีชิ้นยังก็เคลียอยู่จบเคลียเทียอยู่ไอ้ก็ไปมองอินดูอย่าตอนเด่นเนาะเทียเชฟไปมองผมบัวสเกลว่าไม่จริงเทียไอ้กูเชียเชียเดียกูเคลียเขาไม่จะไปตะเป้าซาเดียติ้งแม่งไม่ได้จ้ายาสมีตัวติดจะชัวร์ฮะจิตต่อใจต่อย่องเนาะกูยิ่งเปิดเขาอยู่วิดีโอเขาไอ้เฟซบุ๊กยูทูบแล้วยิ่งใจต่อในย่องเทียมาที่ชีเทียมุ่งจอดติดจะเว้แล้วมันจะเกิดต่ออยู่เกี่ยไม่เสื่อแล้วที่ชีจะต่อช่องที่เสื่ออยู่แต่ว่าที่เชื่อเดียวหรือชอยเมื่อเชื่อเนาะยัสมีเขาตัวจอดเขียนยันละเนาะที่เชื่อรอที่จะท้ายเราแล้วท้อกับไปมองหัดเชิงครับไปเจาะนาลงไปจะพักเอเนาะที่อยู่จะขอเดียวแล้วกูจะไปมองแต่กูชิลโม่เจาะนั่นร้อนเนาะเทียนดาวที่แต่อย่าเลยเราให้เดียวมองลืมมองเนาะแต่อย่าเดี๋ยวปอบไปจอนาลงจอพระเอนาตัวจอไปติเฉลี่ยถอดกับไปใส่ต่อเทียบไปเชิงขันแล้ววิทยาไปมองตีอ่ะชิมว่าไปมองเชิงขันแต่ชิมว่าเหลือหนึ่งเชิงขันนี่อ่ะก็ยังมองก็เหลือมองแต่จอเจี๊ยเชี่ยจอไปมองเทสเซ่ไปมองจอรู้ไปมองหน่อยจอเดี๋ยวไปยัดจอติเฉลี่ยตื่นจะเทนติเฉลี่ยเมกาติเฉลี่ยชัวติเฉลี่ยไทยเทียมบลอติเฉลี่ยนั่นนะถอดกับไปชิชิลุสไปมองเทเลยี่เก้มุจขอบเกี่ยวไม่เยอะโอเคเดี๋ยวกูชอบวิดีโอกูจะลองชี้ถ้าชี้ที่ถ้าไปถ้าจะจอดจะเกี่ยวเรื่องเสียไปมาลุชินจีโดยเฉพาะในวิดีโออย่าเดี๋ยวนี้สปอตจะขอที่ใหม่เนาะจะเช่นเดี๋ยวนี้มุจใช้โทรศัพท์อินเทอร์เน็ตสอบเฟซบุ๊กที่ยูทูบ
你们钱嘛被啊，因为种都别啥子啊，是成龙的，好点，就那龙鸟都前面讲都很高，都叫学的，但那一幕少了，但那一部都搞得蛮了，我都是老他我别啥子少，那个我这些写的那次都不能那个叫什么，那个人去背那些，背嘛嘞，星期六要找你那边聊，拜拜 ，see you。